పాలపూల చెర్ల కడిగిండు అగో ఇప్పటికప్పటికే అని ఎర్రగుంటాయట అగ్ని కోణం పట్టుకొని అడికెళ్ళి రాముడు ఎడబోతా అడికెళ్ళి రాముడు ఎడబోతా ఉన్నాడు అడికెళ్ళి రాముడు ఎడబోతా అగ్గి పెట్టు బయటివి కదా నా కొడుకులు అగ్గి పెట్టావా నువ్వు అగ్గి పెట్టావు మరి పెట్టు పెట్టు బయటివి అత్తనా ఇప్పుడు వేయిందా చలి పారైపో మనవడ అగ్గి నాకు పనికి రాదనంగానే రాముడు తెచ్చిన అగ్ని కోణం నేను ఇంత కట్టపై తెచ్చిన ఇది అట్టికెందుకు పోవాలి అని ఆనాడు ఆ అగ్ని పందుకు మారేసి ఏమని దీవెన పెడతాండు రాముడేమో రానున్న భూలోకం ముట్టున్నది భూలోకం పెరగనున్నది అగో అన్ని కుతుల కంటే సుట్ట కుది పెద్దది కాబట్టి ఈ రానున్న కాలంలో జగమొక రాయి పుట్టన్నాడు ఆ యొక్క రాముడు రానున్న కాలంలో జగమొక రాయి పుట్టన్నని దీవెన పెట్టిండు మల్ల రాముడు తాత వేటికి వచ్చిండు తాతయ్య నా తల్లి ఎక్కడున్నదో మంచి మాట కొద్దిగాదేవో తాత మంచి మాట కొద్దిగాదేవో తాత మంచి మాట కొద్దిగాదేవో తాత మంచి మాట కొద్దిగాదేవో తాత తల్లి తీసుకొని ఓ తాత తల్లి తీసుకొని ఓ తాత వల్ల రాయ తాత ఓ తాత వల్ల రాయ తాత ఓ తాత తాత మంచి మాట కొద్ది తల్లిని తీసుకురా తీసుకొచ్చి నా చేతులు పెట్టే బతుకుతూ లేకపోతే ఇంటికి మనకు ఇంత శంకర మంచి మాటకు వచ్చిన తల్లి తెచ్చిన చేతులు పెడితేనే బతుకు లేకపోతే కైలాసమంత మంట లేపుతానన్నాడు ఆనాటి దినం లోపల చూసిన వాళ్ళు లోకాల శంకరుడు కన్న బిడ్డను కన్న చేసుకున్న
భర్తనెవరు లేపవాలే ఓ రాముడా 12-24 ఏళ్లకు నా భర్తను లేపాల భర్తను చంపినోన్ని చంపాలే నువ్వు లేకుంటే నా భర్తను ఎవరు లేపుతారు నాకు నాగ వెళ్ళేవాళ్ళు చేస్తారు రాముడా అని కొడుకు వీర పడ్డది రాగారేనుగా కలకల కన్నీరు తీసే ఎల్లవరా కొడుకుల వీర పడ్డది కన్నీరు వేసింది ఎల్లవల్లి కొడుకులకు గిట్టల విసార పెట్టి సముద్ర లోకమాగలుగుతున్నది కన్న తండ్రి అనకానక ఒక్క మాట అంటే కొడుకులకు శాపనై జరగాలన్నది కానీ కన్న తల్లి కడుపులకు విసాలు పెట్టిన కానీ అమృతం కావాల కొడుకులకు అన్నది ఇక దీవించి దీవేనా దీవెన పెట్టేనా అడిగితే జోగెత్తుకోని నేను ఎవరింటికి ఆడనన్న నేను జాగి వంటనన్నది ఎల్లవ్వా ఇక మా ఊరాల ఎల్లమ్మ ఎల్లబోతా ఉన్నది ఇక ఎడమ పానం లేపుదే ఎదురు బండాలి ఎల్లమ్మ తల్లి వచ్చేడు జోగురాలు వేషం కట్టుకొని కోమట్ల వాడలు బ్రాహ్మణుల వాడలు తెలుగుల వాడలు అందరిళ్ళ పొంటి నేను పోతానా అని మావురాల ఎల్లూర భూలోకమాతారా వెళ్ళిపోతున్నారు తల్లిపోతున్నారు సాటేడంతాను సోటే ఇవ్వారు జానేడంతాను సాగే ఇవ్వారు కోటక్కలారా అయ్యో నన్ను ఏర్పడి చెయ్యలే ఒక మూలకున్నాయి బిడ్డ చక్కెర బత్తాలు బిడ్డ ఒక మూలకున్నాయి బిడ్డ పప్పుల బత్తాలు బిడ్డ నా ఇంటి లోపల తోటకడున్నది అవ్వా నా ఇంటికి వచ్చినందుకు ఇగో నా ఇంటి జోగు పెడతన్నా నాకు చల్లని దీవాన పెట్టు రేణుకన్నా చల్లని దీవాన పెట్టు రేణుకన్నా అవ్వా చల్లని దీవన పెట్టిపో ఆ కన్న తల్లి వెనక ఎల్లవ్వా కోటోళ్ళ ఇంటికి వచ్చింది ఈ కోటక్కలాల ఓ తల్లులాల ఇంటి లోపల నాకు సాటడంత సోటి జాగుంటానంటే నీ కొడుకు పరశురాముడు పానాల గుత్తోడు బల పరశురాముడు మన పరశురాముడికి తెలిస్తే మా ప్రాణం ఇత్తడు
ప్రాణము తీస్తారని భయపాడి వెనుక ఎల్లవ్వకు జోగు పెట్టిండ్రు. ఓ ఎల్లవ తల్లి మా ఇంటికాడ జాగలేదు, ఎవరి ఇంటికన్నా వెళ్ళిపోమ్మా అని జోగు పెట్టంగానే చల్లని దీవెన పెట్టు అని అన్నారు. రేణుక ఎల్లవ్వ గోరడు బండారు పట్టింది, బిరికడ బాగు పట్టింది. ఓ కోటల్ల అక్కలాలా మీకు దీవెన పెడుతున్నానన్నది. ఈ కడప గడిగింది, ఈ కడప 5 బొట్లు పెట్టింది, ఈ గొడ గడిగింది, గొడకు 5 బొట్లు పెట్టి రానున్న కాలం లోపల కోటింటి ఎల్లమ్మ ఆ గోకుడు ఎల్లమ్మని పెట్టుకోమన్నది రేణుక ఎల్లవ్వ. కడప గడిగింది, కడపకు 5 బొట్లు పెట్టింది, గోడ గడిగింది, గోడకు 5 బొట్లు పెట్టింది. ఇక నేను పోతున్న అక్కలాలని కోటోళ్ళ ఇంటి కాడికెళ్ళి మౌరాల ఎల్లురా భూలోకమాతారా, నాడు విద్యార శివనల్లి మాతారా, నవ్వుతుని కొడాలుగా మీరవాణేను, నవ్వుతుని కొడాలుగా మీరవాణేను. బ్రాహ్మణుల వడల్ల ఎల్లు పోతున్నారు, అయ్యో నేను శివుని చిన్న బిడ్డను రేణుక ఎల్లమ్మనమ్మ. ఎల్లవ్వవా ఓ బిడ్డ ఎల్లవారో నా బిడ్డ ఎల్లవారో, ఓ బిడ్డ ఎల్లవారో నా బిడ్డ ఎల్లవారో, ఓ బిడ్డ ఎల్లవారో నా బిడ్డ ఎల్లవారో, నా బిడ్డ ఎల్లవారో నా బిడ్డ ఎల్లవారో. బావన ఇంటికి నువ్వు పెట్టవస్తీని, నా బావ నిన్ను లేకుంటేనే ఎత్తడు. నువ్వు నా ఇంటికి వచ్చిన బట్టి నా ఇంటి జోగు నీకు పెడతన్నా, చల్లని దివనార్తి పెట్టిపో తల్లి ఎల్లవ్వా. అమ్మవారు రేణుక ఎల్లమ్మ బావనోళ్ళ ఇంటికాడ కడప గడిగింది, కడపకు 5 బొట్లు పెట్టింది, గోడ గడిగింది, గోడకు 5 బొట్లు పెట్టింది. భావన కళాల మీకు దీవెన పెడుతుందని అన్నది. రానున్న కాలం లోపల భావనింటి లోపల ఆగో బరవాతలు ఎల్లమ్మని పెట్టుకోమన్నది రేణుక ఎల్లమ్మ. అవ్వా చల్లని దీవెన పెట్టు అంటే బావనింటి ఎల్లమ్మ బరివాత ఎల్లమ్మ అట్లెట్ట పెట్టుకోవాలి తల్లి. ఓ తల్లి నేను పోతున్నానన్నది భావనింటి ఎల్లమ్మ, బరవాతలు ఎల్లమ్మని పెట్టుకోమన్నది. భాగ్యము తల్లి అన్నది. గోడకు 5 బొట్లు పెట్టింది, కడపకు 5 బొట్లు పెట్టింది. ఆడికి వెళ్ళి రేణుక ఎల్లవ్వ ఎల్లు నేను శివుని చిన్న బిడ్డను రేణుక ఎల్లమ్మనమ్మ. అవ్వా ఎల్లమ్మ ఆడిబిడ్డవు నువ్వు, ఎందుకని తల్లి తల్లి ఎందుకని తల్లి తల్లి